오늘은 2024년 9월 27일입니다. 금요일이고요. 오늘 제가 쉬는 날이라, 휴가를 낸 날이라 집에 있습니다. 오늘 계획은 설악산 귀때기 청봉을 오래간만에 가보려고 했는데, 제가 한 이틀 전에 접촉사고를 고속도로에서 접촉사고가 나가지고 좀 마음이 그러그러해서 먼 거리 운행을 접었고요. 오늘 오전 시간에 하늘에 구름이 좀 많이 꼈었는데, 지금 시간에는 햇볕이 좋습니다. 집을 출발해 가지고 탄천을 따라 걸어서 분당 중앙공원 상사화가 지금 아주 예쁘게 피어 있다네요. 그래서 상사화 보면서 중앙공원을 돌아들고 중앙공원에서 다시 걸어서 율동공원까지 돌아볼 예정입니다. 분당의 대표적인 공원은 율동공원과 중앙공원인데, 집에서부터 걸어가면 아마 지금부터 걸어서 중앙공원 찍고 율동공원 돌아들면 하루해가 질 것 같습니다. 좋은 시간이 되었으면 좋겠습니다.
네.